สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ ค่ะ มาดามคำนวณค่ะ เห็นอยู่นี่ ลาวพัฒนาวันที่ 17 ที่ผ่านมาเนาะ คลิปนี้เจ๊ตามาลาวพัฒนาค่ะ เป็นของมื้อนี้เนาะ ของมาดามคำนวณค่ะ แล้วก็คลิปนี้จะมีอยู่ห้าเซียนดังค่ะ ห้าเซียน ห้าท่านเนาะ มาดามคำนวณ เลขลับนางฟ้า ช.เชษฐ์ชัย เลขมีที่มา แล้วก็ซองสุวรรณค่ะ ติดตามรับชมรับฟังไปนำกันเนาะค่ะพี่น้อง มาแล้วค่ะ ดารามาดาม คนสวยรวยน้ำใจ สายวิ่งสายรูดเป็นจั่งใด ได้วิ่งนำมาดามบ่ค่ะ เพิ่นก็เข้าไปสองงวดค่ะ ประวัติของมาดามคำนวณเจ๊ตาให้เบิ่งสองงวด เพิ่นก็เข้าแต่ตัววิ่งตัวรูดเนาะค่ะ สองตัวมาหนึ่งตัว ก็ถือว่ายังบ่ทันหลุดเนาะ ยังบ่หลุดอยู่ ยังย่างมาผู้เดียวอยู่พี่น้อง บ่ได้จับคู่ บ่ได้มีคู่ควงมา มาดามคำนวณย่างมาผู้เดียว คนสวยรวยน้ำใจ เดินมาคนเดียว มื้อแลงนี่เอาคู่มาเด้อค่ะ มาดามคำนวณ มื้อแลงนี่หาเนื้อคู่กอดคอกันมา จับมือกันมาค่ะ เอามาลุ้นใหม่ไปต่อกับมาดามคำนวณค่ะ ดาราคนสวย วิ่งรูดค่ะ วิ่งรูด มาดามคำนวณให้มาค่ะ ลุ้นกันต่อมื้อแลงค่ะ วิ่งรูด 4 กับ 6 สองตัวสี่หางค่ะ 46 40 60 62 เบิ้ล 44 กับ 66 สามตัวสามหางค่ะ 460 462 446 วิ่งรูดเพิ่นเด่น 6 ค่ะ รอง 4 สองหางสองตัวค่ะ เน้นให้ 60 กับ 62 สามตัวสองหาง 460 462 ค่ะ มาดามคำนวณ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ให้มาวางด้วยดีเสมอมาตลอดค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ เป็นของไผ ไปต่อเลขลับนางฟ้าค่ะ เลขลับนางฟ้า วันที่ 17 ที่ผ่านมาค่ะ 57945 เลขลับนางฟ้าหลุดเข้า หลุดเนาะค่ะ หลุดไป ลับนางฟ้าหลุดสองงวดแล้วค่ะพี่น้อง เจ๊ตาให้เบิ่งประวัติของเพิ่นสองงวดเนาะ ของเลขลับนางฟ้า เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มีเข้ามีหลุดเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเลขลับนางฟ้าค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขออภัยหลายๆ เฮามาลุ้นตัวใหม่ไปใหม่มื้อนี้ค่ะ วันที่ 19 วิ่งรูดกับเลขลับนางฟ้า เพิ่นให้มาค่ะ 7 กับ 8 สองตัวสี่หาง 73 74 83 84 เบิ้ลค่ะ 77 88 สามตัวสามหางค่ะ 783 784 778 ค่ะ วิ่งรูดเพิ่นเด่น 8 ค่ะ เด่น 8 ตัวเดียว รอง 7 สองตัวเน้นสองหางค่ะ 83 กับ 84 สามตัวเน้นสองหาง 783 784 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้าเนาะ กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาคือเก่าเนาะ กราบขอบพระคุณหลายๆ ค่ะ มาไปต่อ ไปต่อเป็นของใคร ช.เชษฐ์ชัยค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อเนาะ หนุ่มน้อยหน้ามนคนรูปหล่อ ช.เชษฐ์ชัย วันที่ 17 ที่ผ่านมาค่ะ ลาวพัฒนาออก 9 เอา เพิ่นเข้าอยู่พี่น้อง เพิ่นมาอยู่ เจ๊ตาคือบ่มักสีให้เพิ่นแหน่ มักสีจักหน่อยก่อนพี่น้อง ขออภัย มาแล้วค่ะ ช.เชษฐ์ชัย เพิ่นเข้าไป 9 เนาะค่ะ 9 บน 579 บน สามตัว 45 ของ ช.เชษฐ์ชัย เพิ่นก็เข้าตัวหนึ่งอยู่ค่ะ มาอยู่สายวิ่งสายรูด เอฟซีคนรูปหล่อเป็นจั่งใดน้อ สองงวดค่ะ เจ๊ตาให้เบิ่งเนาะ ชัดเจนสองงวด เข้ามาแต่วิ่งรูดค่ะ วันที่ 17 ช.เชษฐ์ชัย เจ๊ตาเป็นกำลังใจให้ค่ะ แล้วก็กราบขอบคุณขอบคุณ ช.เฉดชัยหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะ ให้กำลังใจกันคือเก่าค่ะ กำลังใจ ลาวพัฒนาค่ะ วิ่งรูด ช.เฉดชัย มี 6 กับ 8 ค่ะ 6 กับ 8 สองตัวสี่หางค่ะ 69 60 89 80 เบิ้ลค่ะ 66 88 สามตัวค่ะ สามตัวสามหาง 689 680 668 วิ่งรูดเพิ่นเด่น 8 ค่ะ รอง 6 สองตัวเน้นสองหางค่ะ 89 กับ 80 สามตัวเน้นสองหาง 689 680 ค่ะ ช.เฉดชัย ไผจะไปต่อนำเพิ่นก็เตรียมแคปหน้าจอค่ะ แคปหน้าจอแล้วก็ไปต่อเนาะ มื้อแลง ลาวพัฒนาค่ะ มื้อแลง ลาวพัฒนาไปต่อค่ะ เลขมีที่มาค่ะ มาลุ้นกันเลขมีที่มา มื้อแลงนี้วันที่ 19 เนาะค่ะ 579 สามตัวบน 45 ล่างค่ะ เพิ่นก็เข้าไปอยู่ 9 ตัวเดียวเนาะ พี่น้องวิ่งรูด สองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว เลขมีที่มา สองงวดติด สองงวดวิ่งรูดค่ะ ก็ยังบ่หลุดอยู่ สองตัวมาตัวหนึ่ง มาตัวเดียวเนาะค่ะ เลขมีที่มา มาไปลุ้นต่อค่ะ ลุ้นต่อมื้อแลง 2 ทุ่มครึ่งครับ เลขมีที่มาเนาะค่ะ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเลขมีที่มาเพิ่นให้ 5 กับ 6 ค่ะ สองตัวสี่หาง 56 51 60 62 เบิ้ล 55 กับ 66 ค่ะ สามตัวสามหาง 560 562 556 วิ่งรูดเด่น 6 รอง 5 สองตัวเน้น 60 กับ 62 ค่ะ สามตัว 560 52 562 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มา เอฟซีเลขมีที่มาว่าจั่งใด สายวิ่งสายรูดจับตามอง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขมีที่มา ไปต่อมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ มื้อใหม่แล้วไปต่อไปใหม่ค่ะ ชอบก็จัด ขัดก็ผ่านเนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะพี่น้อง เป็นเรื่องธรรมดาว่าติ จิบน้ำไปนำอยู่พี่น้อง คอแห้งจักหน่อย เป็นเรื่องธรรมดาแล้วเจ๊ตาว่าติ คันโชคดีก็ดีใจเนาะพี่น้องเนาะ บ่เว้าหลายยายห่างดอกพี่น้อง เป็นเรื่องธรรมดาแนวทาง ถ้าหลุดไปเด้ ถ้าหลุดไปเด้เจ๊ตาว่าติ ถ้าตามแล้วหลุดไปเป็นจั่งใดว่าติ อาการนั้นรู้กันอยู่เนาะพี่น้องเนาะ ดีใจนำถ้าได้เนาะ ถ้าหลุดไปก็ขอโทษขออภัย สำหรับแนวทางของหลายๆ เซียนเพิ่นเนาะค่ะพี่น้อง หลายๆ เซียนที่เพิ่นให้มา อันเฮาลุ้นเฮาตามก็ได้ก็ดีใจเนาะ บ่ได้ก็มาไปต่อไปใหม่กับซองสุวรรณมื้อแลงเด้อค่ะ ซองสุวรรณวันที่ 17 ที่ผ่านมา 579 ค่ะ สามตัวบน 45 ล่าง ซองสุวรรณบ่เดินบ่เข้าบ่มาค่ะ แต่ว่าวันที่ 14 เพิ่นก็เข้าไปอยู่พี่น้อง 77 เนาะค่ะ ซองสุวรรณวิ่งรูดก็จับมือกันมาเนาะค่ะ กอดคอกันมาอยู่ 877 ก็มาหลุดวันที่ 17 เนาะค่ะ ซองสุวรรณ เจ๊ตาเป็นกำลังใจให้คือเก่า แล้วก็กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อไปใหม่ มื้อนี้วันที่ 19 แล้วค่ะ วันที่ 19 เป็นวันพุธ 2 ทุ่มครึ่ง ลาวพัฒนา ไผจะไปต่อกับซองสุวรรณแคปหน้าจอค่ะ มาแล้วแนวทางใหม่ของเพิ่น มื้อนี้ลุ้นต่อเนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ 3 กับ 5 สองตัวสี่หาง 39 31 59 51 ค่ะ เบิ้ล 33 กับ 55 สามตัวสามหางค่ะ 359 351 335 วิ่งรูดของเพิ่นเด่นท่อกันค่ะ วงกลมให้ทั้ง 3 ทั้ง 5 เนาะ เทิงสองตัวค่ะ สองหางเพิ่นเน้น 59 กับ 51 ค่ะ สามตัวเน้นหางเดียว 359 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ มื้อนี้ขอให้มีความสุข ให้สุขภาพแข็งแรงกันทุกคนเด้อค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ